방금 박으신 거예요, 반장님이? 그렇지. 이런 거 되게 이거 하나씩 빠져나가는 거지. 오. 이 다리. 이만큼 다 벗기는 거예요. 이만큼. 지금 딱 누르면 발사가 돼요? 어? 지금 발사하신 거죠, 계속? 하나씩 빠져나가는 거지. 다시 찾은 현장은 창호 틀도 자리 잡았고 전기 배선도 집 구석구석을 지나가고 있네요. 징 톱니바퀴 소리, 타카타카 타카 소리. 오늘은 현장에 목공 작업 사운드가 꽉 차 있습니다. 목수분들이 단열 작업도 함께 해주고 계시네요. 이 현장은 외단열을 한 후 스타코플렉스라는 소재로 도장 마감을 하는 곳인데요. 단독주택이어서 단열을 좀 더 보완하려고 내부에 단열재를 추가로 설치하고 있어요. 단독주택은 춥고 우풍이 심하다고들 하잖아요. 옛날에 벽돌을 쌓아 만든 곳들이 많아서 외부 기온이 그대로 전달되고 또 창호의 마감도 기밀하지 않아서 그런 거예요. 이렇게 꼼꼼하게 단열 작업을 하고 기밀성 좋은 창호로 시공을 하면 그럴 걱정은 없겠죠. 틀을 세우고 본드로 면을 맞추고 고밀도 MDF로 마감해서 수직 수평을 맞춥니다. 거친 벽면과 배선들이 뒤로 숨어요. 오래된 집은 특히나 수직 수평이 맞지 않아서 매끈한 마감을 위해서는 이렇게 목공 작업이 먼저 이루어져야 해요. 목자재를 세우기 전에 밑그림을 그리는 작업이에요. 탕! 먹줄을 튕기고 계시네요. 네네네. 레이저도 함께 사용하며 정확한 치수로 수직과 수평을 맞추는 것. 목공의 생명입니다. 그 자리를 기초로 재시는구나. 이곳은 박공 지붕 형태를 그대로 살리는 곳인가 봐요. 멋지겠다. 아치 문과 같은 형태를 잡아주는 것도 목공 작업에서 합니다. 있는 상태에서는 띄고 작업을 못 해요. 박공 지붕 면이 이렇게 완성됐네요. 한나절 동안 목수분들의 손이 지나간 반듯하게 마무리된 모습입니다. 점점 생각하던 집의 모습으로 형태가 잡혀가고 있어요. 점점 더 기대가 되는데요.